วัสดีครับ มนุษย์เดินดินครับ มื้อนี้ก็จะตำบักถั่ว กินกับจืนตีนไก่นะครับ ตีนไก่อยู่นี่ กรอบๆ ของกรอบๆ นะครับ ยำกินนี่ โอ้ คักปานหยัง นี่ก็บักถั่วนะครับ ตำใส่บักเล่น นี่ก็บักเผ็ดเนาะ ตำกินกับข้าวเหนียวนะครับ ข้าวเหนียวอยู่นี่นะครับ ข้าวเหนียวฮ้อนๆ นะครับ ตำให้มัน โอ้ เผ็ดนี่คือเผ็ดเนาะ กลิ่นมันเตะดังนี่ วู้ สมัครไปเลยได้เนี่ย นี่แหละครับ ของกินบ้านเฮา ของกินแซ่บๆ ต้องตำแบบนี้ ตำให้มันแหลกๆ นะครับ มันบ่แหลก มันบ่คัก มันเผ็ด มันบ่แหลก มันบ่คัก เอามันแหลกๆ นั่นแหละ เดี๋ยวใส่นะครับ ใส่บักถั่วลงไป นี่ แล้วก็ตำบาดนี้ล่ะ เฮ็ดง่ายๆ นะครับ ของกินบ้านเฮา บ่ได้เฮ็ดยาก ไผเฮ็ดก็ได้ ตำบักถั่ว ถั่วนี่ตำบ่ให้แหลกปานใดก็ได้นะครับ บักถั่วนี่ ตำพอยำได้ แต่เฮ็ดให้ผู้เฒ่ากินนี่ โอ้ ตำบ่แหลกนี่ เขาฮ้ายเลย คนยังหนุ่มยังน้อยนี่กินนี่ ตำบ่ท่าแหลกปานใดก็ได้ นี่นะครับ ส่ำนี้ก็พอแล้วครับ ใส่บักเล่นลงไปบาดนี้ บักเล่นนี่แฮ่งใส่หลาย แฮ่งมีน้ำหลายนะครับ น้ำหลายแฮ่งคัก บ่มีน้ำมันบ่คัก เอาจนตำจวกๆ พุ้นล่ะนี่ น้ำหลายเด้ น้ำบ่หลายนี่ตำมันบ่มีเสียง บ่มีหยัง ใส่ลงไป ใส่บักเล่น มันค่อยมีน้ำ บ่ใส่บักเล่นมันบ่มีน้ำนะ เอา แฮ่งใส่หลายก็แฮ่งมีน้ำหลายนะครับ บักเล่นเนี่ย ใส่น้อยนี่น้ำมีน้อย ใส่หลายมีน้ำหลาย โอเค ตำแล้วบัด ตำนะครับ ตำนะครับ เดี๋ยว โอ้ ลืมบักนาว เอาบักนาวก่อนนะครับ เอาบักนาว ลืมใส่บักนาวนะครับ บักนาวเฮาก็ โอ้ คักคักคัก น้ำหลาย บักนาวก็น้ำหลาย บีบลงไปนะครับ บ่ต้องใส่เปลือกมันครับ เปลือกมันขม บ่มักขม นี่ ใส่น้ำปลาลงไป กินบ้านเฮาครับ ตำเข้าไป เล่นแฮ่งตำแฮ่งน้ำหลายนะเล่น ตำเข้าไปครับ โอ้ เห็นบ่เสียง เสียงมันจวกๆ มันมีน้ำหลายนะครับ น้ำบักเล่นแต่น้ำ แฮ่งแทงแฮ่งเน้นเข้าไป น้ำมันก็แห้งออกมานะครับ เฮ็ดแบบสิ อ๋อ คันเฮาตำเนี่ยมัน น้ำมันสิฟงถึกตานะครับ ต้องนี้ค่อยๆ ซุกยุบซุกเข้าไปแบบสินะครับ ซุกเอา ค่อยๆ เฮ็ด เฮ็ดหลายน้ำมันสิฟงถึกตานะครับ ถ้าเฮ็ดแฮง ต้องค่อยๆ ซุกเข้าไป ซุกเข้ามานี่ ให้น้ำมันออกมา โอ้ เดี๋ยวก่อน ซีมก่อน ซีมก่อนนะครับ จะเป็นอะไร โอ้ ย่านถืกหมากเผ็ดว่ะ อร่อยครับ วู้ เผ็ด เรียบร้อยแล้วครับ มีแต่เทใส่ถ้วยแล้วก็กินได้แล้วครับ เรียบร้อยแล้ว เดี๋ยวถอกใส่ถ้วยเราจะไปนั่งกินนะครับ ถ่านี่นิดนึง โอ้ย คัด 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 พอสิ